안녕하세요. 산야초 나라입니다. 순들이 참 많이 올라오고 있습니다. 이 주위 일대에 올라오는 이것은 자세히 잎을 보면은 잎 앞면과 잎 뒷면이 곰보처럼 오돌토돌하다 해서 곰보배추라고 불렀던 배암차지기입니다. 이 배암차지기는 특히 폐 기관지 질환에는 특효이죠. 해서 이걸 부드러운 순일 때는 데쳐서 나물로 먹습니다. 또한 약재로 사용을 할 때는 꽃이 피기 전에 이 전초를 채취해서 달여서 복용을 합니다. 이 곰보배추는 어린 순일 때는 나물로 먹었는데 이제 이렇게 대가 올라올 때는 이 부드러운 이 지상부 이 부분만 이렇게 채취해서 데쳐서 나물로 먹기도 하고 또 효소 담아 먹기도 하고 다양하니 식용합니다. 효소를 담을 때는 설탕과 1:1 비율로 해서 한 6개월 이상 보관했다가 한 잔씩 물에 타서 먹습니다. 이 곰보배추는 특히 폐기관지 질환, 이 염증 치료 등에 탁월한 효능이 있고 체내 독소를 배출하고 이 관절염 등 이 염증성 질환 치료에 효능이 있고 면역력을 개선시켜 줍니다. 또한 혈액 순환에도 좋은 효능이 있어서 혈관 건강에도 좋습니다. 또한 이걸 차로 해서 먹고 싶다 할 때는 이걸 채취해서 깨끗이 씻어 말려 가지고 말린 거 10 내지 20g을 달여서 복용합니다. 이 곰보배추 사용 시 주의사항은 오염되지 않는 깨끗한 데 것을 채취해서 사용하시고, 오늘은 이 기관지 질환에 특히 좋은 배암차지기였습니다. 그럼 산야초 나라는 다음 영상으로 또 찾아뵙겠습니다.